마찰 용접이라 불리는 용접은 이름 그대로 두 개의 재료에 강한 마찰력을 주고 마찰에서 발생되는 열을 통해 물질을 녹여 용접을 하는 방법인데, 왜 이런 복잡한 방법으로 용접을 하는 걸까요? 마찰 용접은 우주선이나 자동차를 만들 때처럼 세밀하고 복잡한 과정이 필요한 경우 사용되는데, 일반적인 용접이 아니라 마찰을 통해 용접을 하게 되면 플라스틱과 알루미늄 같이 완전히 성질이 다른 물질들을 완벽하게 용접을 할 수 있고, 미세한 질량이 큰 차이를 부르는 섬세한 용접에서 추가적인 중량 없이 용접을 할 수 있어 사용된다고 합니다. 하지만 마찰 용접을 하기 위해 사용되는 장비가 너무 비싸고 봉 모양으로 된 재료가 아니면 용접을 할 수 없어 특수한 물질들이 아니면 잘 사용되지 않는다고 하네요.